వెల్కమ్ టు సైరన్ టీవీ. నేను మీ మౌనిక. ఏకంగా పాలమ్మడానికి హెలికాప్టర్ను కొనుగోలు చేసి సంచలనం రేపాడు ఒక రైతు. ఇవాల్టి మన ట్రెండింగ్ టాపిక్ రైతే రాజైన వేళ. వ్యవసాయం, పాల వ్యాపారం దళార్ల చేతిలో పెట్టకుండా సొంత తెలివితోటలతో చేస్తే దండగే కాదు పండగే అంటున్నాడు ఒక రైతు. సాధారణంగా రైతులు ట్రాక్టర్లు, జేసీబీ మరియు వ్యవసాయానికి కావలసిన యంత్ర పరికరాలు కొనుగోలు చేస్తుంటారు. అయితే తాను అందరికంటే భిన్నంగా మహారాష్ట్రకు చెందిన ఓ రైతు ఏకంగా విమానాన్ని కొనేశాడు. మహారాష్ట్రలోని భివాండీకి చెందిన జనార్దన్ బోయిర్ ఓ రైతు. ఇతను రైతే కాదు, అనేక వ్యాపారాలు కూడా ఉన్నాయి. అయితే ఇటీవలే కొత్తగా పాల వ్యాపారంలోకి ప్రవేశించాడు. దీంతో వ్యాపారాభివృద్ధి కోసం పంజాబ్, హర్యానా, రాజస్థాన్, గుజరాత్ వంటి అనేక ప్రాంతాలకు వెళ్లాల్సి వచ్చింది. అయితే ఈ ప్రాంతాల్లో ఎయిర్పోర్ట్ లేకపోవడంతో రైల్లోనో బస్సులోనో ప్రయాణించేవాడు జనార్దన్ బోయిర్. దీంతో సమయం వేస్ట్ అయ్యేది. అతని స్నేహితుడు హెలికాప్టర్ కొనమని సలహా ఇచ్చాడు. వెంటనే స్నేహితుడు సలహా పాటిస్తూ ఏకంగా 30 కోట్లు పెట్టి ఓ హెలికాప్టర్ కొనుగోలు చేశాడు. చూశారు కదండి ఇవాల్టి మన ట్రెండింగ్ టాపిక్ రైతే రాజైన వేళ. రేపు మరొక ట్రెండింగ్ టాపిక్తో మీ ముందుకి వస్తాను. చూస్తూనే ఉండండి సైరన్ టీవీ.